跳咗佢。哇！成年冇見啦，有冇掛住啊？真係好感恩啊！又能夠翻到嚟呢個大家庭，同你哋一齊去敬拜神，能夠同你哋一齊去背讀聖經嘅金句，真係特別開心㗎。而家仲可以一齊唱歌添，嗱，大聲啲唱啦！標杆人生裏，你好熟㗎啦，大聲啲唱喎！憑信以愛，來換對主裏學習，相戀禮上同對。千行蒙恩顯悲壯，自對揮發芳香含主髓。神兒女，世界也可跟隨，願靠我主將錯做對。哈利路亞，靈裏聖撒，向標竿信心百年隨，惡者擊退。我哋咁有福氣能夠遇上，有成為神嘅兒女，坐埋一齊，呢一度呢，就係神嘅家。憑信以愛，來互對主裏實習，相經作隨兒女。天行同心的基礎，戰區得勝，精兵無敵旅。神兒女，世界也會追隨，效法我主必會做對。哈利路亞，靈裏同步，向標竿要經百年隨，莫使神心碎。所以啊，我哋唔好效法呢個世界，只要心意更新而變化，叫你哋察驗何謂神嘅良善、純全、可喜悅嘅旨意，就係喺羅馬書12章2節話㗎啦。神兒女，滿有恩典相隨，為主發光一意盡碎。哈利路亞，全城榮耀救主因那經百年隨，標竿人生裏。你嘅人生旅程真係一啲都唔會孤單㗎，只要你每日早上未起床啊，就先去讚美神。咁你嘅一日就會由喜樂同平安去開始。哪管外面嘅世界更唔好啊，我哋都能夠平安坐喺呢度敬拜我哋獨一嘅真神主耶穌。大聲啲拍住手一齊唱啦！凡事盼望，凡事感謝，有主在心裏。神最途夢，因得救找着了應許。衝開一梭變幻穿梭，途中有着誰？為何是歡欣？為何是懊悔？點滴擦萬回。前世世無關係，靠主做得對。我行旅途夢一得救，感謝主應許。當一真光照亮心窩，再不會徘徊。最難的相親，過難的應對，喜劇眾生裏。願神賜我恩怨綿綿，刻印在我心吧。時常地警醒，
主分當全城，美善盼能成。凡事信服，凡事忍耐，有主在心裏。殘燭世路，何堪執着，花亮轉天許。滄海一粟，變幻穿梭，與主永伴隨。讓神盡掌管，讓神盡佔據，主在我心裏。耶穌用葡萄樹比喻自己話，而我哋就係樹枝，常在耶穌裏面嘅，耶穌也常在我哋裏面。呢個人就可以多結果子，因為離開咗耶穌，我哋就做咩都做唔成。人若果唔喺耶穌裏面，就好似樹枝斷咗，丟在外面枯乾，俾人執起就掉入火裏當柴燒啦。這神賜我恩典，綿綿刻印在我心版。時常地警醒，主分當全城，美善盼能成。凡事仰慕，凡事信賴，靠主做得對。我旅途蒙恩拯救，得着了應許。滄海一粟，變幻穿梭，與主永伴隨。讓神盡掌管，讓神盡佔據，主在我心裏。讓神盡掌管，讓神盡佔據，主在我心裏。哇！有最大嘅神喺我哋嘅心裏面，我哋仲使乜驚啊？你哋話係咪？係。一年嘅開始就聽到咁好嘅消息，真係喜聞福音啊！嗱，握住手，大聲唱啊！福音配精神，上主賜下救恩，寶血洗淨內心罪，不需驚恐面對神。上主基督享永生，同你有緣分，主裏互愛共相襯，彼此堅固樂永恆。哇！有呢位創造萬物嘅主做你哋嘅天父爸爸，係咪開心到瞓着覺都會笑醒呢？係啊，我哋有，你哋一樣都可以擁有㗎。喜聞福音配精神，上主賜下救恩，寶血洗淨內心罪，不需驚恐面對神。上主基督享永生，同你有緣分，主裏互愛共相襯，彼此堅固樂永恆。彼此堅固樂永恆，彼此堅固樂永恆。主啊，你有永生之道，我們還歸從誰呢？阿門。